网上私隐有法宝——网络摄录机。网络摄录机越嚟越普及，但系假如未做好保安措施，摄录机有机会俾人恶意入侵，入面啲影像好容易俾人截取，随时俾人监视都唔知。喺选择网络摄录机嗰阵，一定要选择有加密设定嘅功能，仲有要拣啲可以更改为较复杂密码嘅网络摄录机。喺安装网络摄录机后，要立即更改摄录机原厂设定嘅使用者名称同密码，做自设名称同密码，咁就冇咁容易俾人破解啦。另外，仲要定期更改密码，检查保安同私隐设定啊。记住呢几点：选择网络摄录机时，使用加密设定，容许更改同设定复杂密码；使用网络摄录机时，定期更改密码，检查保安同私隐设定。网络摄录机保安做到足，影像就冇咁易俾人截取啦。